హాయ్ అండి. బాగున్నారా అందరూ? రాష్ట్రపతి నిలయంలో ఉద్యానోత్సవాన్ని ఒక ప్రోగ్రామ్ కండక్ట్ చేశారండి. చాలా బాగుంది. అక్కడ మిల్లెట్స్‌తో చేసిన పిండి వంటలు, ఆర్గానిక్ ఫ్రూట్స్, వెజిటేబుల్స్ ఇలా అన్నీ సేల్ చేశారు. తర్వాత అన్ని స్టేట్ వాళ్ళ డ్యాన్స్ పెర్ఫార్మెన్స్ కూడా ఉండే. ఎవరైనా వెళ్ళాలనుకుంటే వెళ్ళి చూడొచ్చండి. 13 వరకు ఉంది. ఫ్రీ ఎంట్రీ, టికెట్ ఏం లేదు. చాలా బాగుంది. ఫుల్ వీడియో నేను యూట్యూబ్‌లో అప్లోడ్ చేస్తాను. బాయ్ ఫ్రెండ్స్.